안녕하세요. 양평 우리부동산입니다. 저는 지금 용문면 화전리에 나와 있습니다. 오늘 보여드릴 주택은 4억대 철근 콘크리트 주택인데요. 대지 면적 총 165평, 도로집은 15평 정도를 포함하고 있는 면적이고요. 건물 같은 경우는 41.2평으로 준공 2017년 9월에 났고요. 1, 2층으로 되어 있는데 외부로 계단이 있어요. 그래서 필요시에는 1층, 2층 따로 임대를 놓으실 수도 있고 두세 대 거주도 가능한 오늘의 주택입니다. 게다가 철근 콘크리트라는 점이 굉장히 장점이고요. 옆쪽으로 그리고 앞쪽으로 전망이 시원하게 열려 있습니다. 향도 남향으로 햇살 가득 받고 있는 주택이고요. 외부부터 좀 둘러보겠습니다. 여기 주택 물은 공동 지하수를 사용하고 하수 처리는 정화조로 합니다. 주변에 이렇게 예쁜 꽃들을 많이 심어 놓으셨고요. 그리고 지금 제 밟고 있는 부분 화단 공간과 잔디마당, 가운데 쪽은 주차하시라고 자갈마당 일부 해 놓으셨고요. 그리고 태양광까지 시설해 놓으셨습니다. 태양광이 있기 때문에 전기요금은 걱정 안 하셔도 되고, 그리고 위쪽으로 이렇게 야외수도 위쪽에 포도까지 심어 놓으셨어요. 단지 입구 쪽 완만한 경사로 올라오기 때문에 약간의 경사도가 있는 대신에 경치가 굉장히 좋습니다. 그리고 주택 같은 경우는 1단, 2단, 1층, 2층으로 나뉘어지는데 2층 쪽에도 정원이 있습니다. 2층이 메인이라고 볼 수가 있어서 제가 2층부터 소개를 해드려 볼게요. 이제 보시다시피 앞쪽으로 이렇게 별도의 현관문이 있고요. 2층 쪽에도 현관문이 있습니다. 그리고 여기 앞쪽에 창고를 이렇게 해 놓으셨어요. 전원생활 하시다 보면 창고 공간 굉장히 필요한데 여기만 있는 게 아니라 여기 앞쪽, 주택 앞쪽에도 창고 두 곳이나 넉넉하게 해두셨고, 여기는 보일러실을 겸용으로 사용하고 계십니다. 2층 계단 올라가 보면 또 하나의 정원이 나오는데요. 여기 전망이 좋아요. 앞쪽에 잔디 정원으로 예쁘게 꾸며 놓으셨고, 이 옆쪽에 딸기도 다 심어 놓으셨습니다. 군데군데 조경수, 그리고 항아리, 햇살 잘 받고 있는 항아리, 대추나무도 보이고 주변 전망 너무 좋습니다. 여기가 2층 마당이고요. 그리고 계단 쪽 올라가 보면 이쪽엔 데크로 되어 있습니다. 데크 마당 쪽에서 바라본 밖에 전경이고요. 전망 상당히 좋죠. 옆쪽도 공간이 있어요. 데크 공간도 상당히 널찍하고요. 여기서 바베큐 같은 거 하시면 굉장히 프라이빗하고 좋으실 것 같고, 이 옆쪽에 딸기 심어져 있는 쪽, 그리고 이 뒤쪽 대용량 LPG 사용하고 있고요. 여기도 공간이 있습니다. 그리고 뒤쪽 여기도 상당히 공간이 있어서 여기다가도 텃밭을 좀 하셔도 될 것 같아요. 현재는 좀 바쁘시다 보니까 이렇게 그냥 안 쓰고 계시는 공간이 좀 있습니다. 그리고 이 앞쪽도 이렇게 데크 공간이 상당히 널찍하게 있습니다. 여기도 앞쪽이 이렇게 앞쪽에 산이 있고 프라이빗한 느낌이 있는데, 향후 이 앞쪽 보이시는 여기를 개발하셔서 여기가 주택이 될 수도 있다고 하십니다. 다시 돌아서 2층부터 보여드리겠습니다. 1층, 2층 공간이 별도로 있기 때문에 나는 2층에 살고 1층을 세를 준다, 이렇게도 가능할 것 같고요. 2층에 사시면서 1층에서 좀 소소하게 월세 받으시면 생활에 좀 도움이 되지 않으실까? 에어비앤비 같은 거 하셔도 괜찮을 것 같고요. 마지막으로 전망 보여드리고 내부로 들어가 보겠습니다. 내부 들어가 보면 왼쪽으로 문 2개짜리 신발장 길쭉하게 있고요. 현관문은 현관 쪽은 다 이렇게 나무로 처리가 되어 있습니다. 신발장 아주 널찍하고요. 앞쪽으로 3단 유리 중문, 망임 유리로 깔끔하게 들어가 있어요. 그리고 들어가 보면 바로 거실 쪽 보입니다. 거실 상당히 널찍하고 벽난로까지 설치가 되어 있어요. 천장도 이렇게 이렇게 둥그렇게 멋을 좀 내셨고, TV는 이쪽으로 설치를 하셨습니다. 2층 공간 앞쪽으로 썬룸을 넓게 내셔가지고 이 공간에 화분도 키우시고, 이 문 열고 나가면 아까 데크 공간 쪽으로도 바로 나가실 수가 있어요. 활용하시기에 굉장히 좋을 만한 널찍한
썬룸 공간 우측으로 수납도 일부 가능해 보입니다. 여긴 전기 판넬로 난방을 하고요. 거실 공간 맞은편에 주방이 있습니다. 주방은 기역자 주방이고요. 식탁자리 여기 딱 나오고 냉장고 여기다 넣습니다. 지금 보시면 거실, 주방 이렇게 있었고 1층에 방이 하나 이렇게 있어요. 2층에 침실, 그리고 한쪽 벽으로 붙박이장 가득 들어가 있고요. 밖에 전망, 채광 다 좋습니다. 이 방도 작은 방은 아니고, 그리고 화장실에 세탁기 들어가게끔 되어 있고 널찍한 욕실입니다. 해바라기 수전, 세면대, 도기, 세탁기까지 이곳에 들어가고요. 제가 보니까 단점이 다용도실이 따로 없어요. 그래서 저 썬룸을 내셔서 다용도실로 좀 활용을 하시는 것 같습니다. 그리고 이렇게 옆에 계단 통해서 다락방으로도 올라가실 수가 있는데 지금 조금 계단이 정리가 안 되어 있어요. 쭉 올라가 보면 다락방 공간도 상당히 널찍합니다. 제가 키가 작아서 저는 여기서 허리를 숙이지 않아도 되는데 남자분들은 허리를 좀 숙여야 될 것 같고, 보시면 한쪽에 붙박이장까지 다 해놓으셨어요. 그리고 침대까지 놓으셨는데 여기서 손님이 오셨을 땐 주무셔도 될 정도로 공간이 널찍합니다. 정리만 좀 해놓으면 될 것 같아요. 이제 내부 계단을 통해서 1층으로 내려가 보겠습니다. 네, 1층 앞쪽으로도 이렇게 문이 있어서 혹시 뭐 임대를 놓으신다, 이건 아예 잠금 장치를 하고 1, 2층 분리해서 사용을 하실 수도 있고요. 별도의 어차피 출입문이 있어서 1층 같은 경우는 이렇게 생겼습니다. 아담한 거실, 그리고 앞쪽 정원을 바라보고 있는 전망이고요. 햇살 굉장히 잘 듭니다. 현관은 이렇게 자그마하게 생겼고, 방을 들어가 보면 방이 엄청 커요. 거의 원룸 1.5룸형 구조라고 할 수 있을 정도로 싱크대도 한쪽에 이렇게 마련이 되어 있고요. 일자형으로 붙박이장, 3개짜리 붙박이장 짜져 있고, 방이 상당히 널찍합니다. 요거 원룸으로 사주셔도 될 것 같죠? 아니면 에어비앤비로 해서 1박에 얼마 이런 식으로 임대를 놓으셔도 될 만큼 1층 공간이 널찍해요. 주사용 공간 2층 사용하시고 1층 손님 오실 때 보통 사용하신다고 합니다. 그리고 여기 화장실. 앞쪽에서 보기엔 좁아 보이는데 독이 있고 옆쪽으로 세면대 있고 그 옆쪽으로 해바라기 수전까지 들어가 있어요. 작지 않은 화장실입니다. 이렇게 해서 1층에 방 하나, 2층에 방 하나, 거실 1, 2층에 다 있었고요. 화장실은 2개. 방이 하나 더 없는 게 좀 아쉽긴 하지만 다락방이 있으니까 다락방까지 방은 총 3개입니다. 그리고 옆쪽으로 계단 아래쪽 공간 활용한 창고 공간까지 있습니다. 네, 다시 밖으로 나왔고요. 도로 쪽 보여드리고 마무리하겠습니다. 도로는 약간의 경사가 있기는 하지만 완만하게 올라오기 때문에 걸어 다니시는데도 큰 불편함은 없습니다. 지금 집들이 여러 채 들어와 있긴 하지만 복잡하지 않고 너무 다닥다닥 집이 붙어 있지 않은 소규모 전원 단지에 이 집이 위치해 있고요. 그리고 여기서 용문역까지 차량으로 한 17분 정도 걸리는 거리입니다. 근데 여기가 원덕역하고도 더 가까울 수 있을 것 같아요. 그래서 그 거리들은 제가 좀 알아보고 하단에 자막으로 안내를 좀 해드려 보겠습니다. 이 집에 대해서 궁금하신 사항은 전화나 문자 문의 부탁드리고요. 4억대 철근 콘크리트 주택이라는 점이 장점이 오늘의 주택이었습니다. 지금까지 양평 우리부동산 홍진아 수장이었고요. 구독, 좋아요는 저에게 큰 힘이 됩니다. 감사합니다.